ఎంత పెద్ద దగ్గునైనా నయం చేసే ఈ నిమ్మకాయ రెసిపీ మీకేమైనా తెలుసా? నేను యూట్యూబ్లో చూశాను. అది తగ్గుతుందో లేదో, నిమ్మకాయ ఎట్లాగో చలువ కదా, ఇంకెక్కువ అవుతుందేమో అనుకున్నాము. కానీ మా ఆయనకైతే బాగానే పనిచేసింది ఇది. స్టవ్ వెలిగించి దానిపైన ఒక నిమ్మకాయని వేడి చేసుకోవాలి. అంటే మొత్తమేం కాదు, కొద్దిగా లైట్గా. వేడైన తర్వాత దాన్ని గోరువెచ్చగా ఉన్నప్పుడే కట్ చేసి ఒక హాఫ్ ముక్కని చిన్న గ్లాస్లో తీసుకొని కొద్దిగా సాల్ట్ వేసి మంచిగా కలిపి తాగేస్తే అసలు అట్లా తగ్గుతుంది అనుకోలేము. ఈరోజైతే కొంచెం బెటర్గా ఉంది. 2-3 డేస్ నుంచి దగ్గుకి వామిటింగ్స్ కూడా అయినాయి. అంత ఘోరంగా ఉన్న దగ్గు ఇంత తొందరగా క్యూర్ అయిపోతుందని అస్సలు అనుకోలేదు. మీ ఇంట్లో కూడా ఎవరికైనా ఎక్కువగా దగ్గు ఉంటే ఇలా చేసి ట్రై చేయండి.